คุณว่าเขาใจ๋ร้ายเกินไปก่อ ตี้บ่อยากจ้วยแม่เลี้ยงลูกพิก๋านของแฟนใหม่แม่ ดราม่าวันนี้เป๋นของป้อจายคนนึ่งอายุ 20 ปี๋ เขาย้ายออกจากบ้านตั้งแต่เฮียนมหาลัย แต่ปี๋แล้วแฟนใหม่ของแม่ย้ายเข้ามาพร้อมลูกแหมสองคน ลูกสาวคนน้อยอายุ 4 ขวบ มีโรคร้ายแรงหลายอย่าง ต้องก๋านก๋านดูแลเป๋นพิเศษ เถิงขนาดตี้แม่ของเขาต้องไปโฮงเฮียนคลอดดูแลเด็กพิก๋าน ทุกครั้งตี้เขากลับบ้าน แม่กับแฟนใหม่ของแม่จะถามเสมอว่า เมื่อใดจะไปโฮงคลอดเฮียน จะได้จ้วยดูแลลูกเขาได้ในยามฉุกเฉิน เขาก็บอกตรงๆ ไปว่ามันบ่ใจ้หน้าตี้ของเขา เขาแค่อยากใจ๊เวลากับแม่ บ่ได้ต้องก๋านเป๋นปี้เลี้ยงของใผ ต๋อนนี้แฟนใหม่ของแม่บ่ปอใจ๋ขนาด กึ๊ดว่าเขาพยายามตี๋ตั๋วออกห่าง เปื้อบ่อยากดูแลลูกของเขา แล้วคุณกึ๊ดว่าเขาผิดแต๊ๆ ก่อ คอมเมนต์อู้กั๋นได้นะเจ้า